তুলে ধরার চেষ্টা করছি। আপনারা জানেন যে সিলেটের ম্যাগাজিন টিভি থেকে আমরা বাস্তব ভিডিও দিয়ে যাই। এই বাস্তব ভিডিও নিয়ে কিন্তু আমরা আজকে জগন্নাথপুরে আসলাম। আপনারা জানেন সিলেটের ফেঞ্চুগঞ্জ, যেটা কুলাউড়ার সাইড ফেঞ্চুগঞ্জ এলাকা এবং সিলেটের গোয়াইনঘাট, বিয়ানীবাজার, জকিগঞ্জ এবং কোম্পানীগঞ্জ, সিলেট সুনামগঞ্জ, জগন্নাথপুর, বিশ্বনাথ, আমরা সবকিছু আপনাদের কাছে তুলে দেওয়ার চেষ্টা করি এবং সেই সুবাদে কিন্তু আমরা এই মুহূর্তে অবস্থান করছি সিলেটের জগন্নাথপুর, সুনামগঞ্জের জগন্নাথপুরে। জগন্নাথপুরের পানির অবস্থা জানার জন্য আপনারা অনেক কমেন্ট করেছেন। আজ সকালে ঘুম থেকে উঠেও দেখেছি আমার ভিডিওর নিচে অনেক প্রবাসী ভাইয়েরা লিখেছেন যে এখানে জগন্নাথপুরের পানির খবর দিলেন না ভাই। তা আসলে আপনাদের ভালোবাসা নিয়েই কিন্তু আমরা আমাদের পথ চলা, আপনারা সহযোগিতা করেন বিধায়ই কিন্তু আমরা এগিয়ে যাচ্ছি। আমরা আপনাদের মূল্যায়ন করতে আপনাদের কমেন্টের মাধ্যমে জগন্নাথপুরে আজকে এসেছি। কিছু সময় আমাদের সাথে থাকবেন, উপভোগ করবেন, শেয়ার করবেন। আসুন আমরা জগন্নাথপুরের অবস্থা এবং পরিস্থিতি জেনে নেই। রজব আলী ভাই, আসসালামু আলাইকুম। হোসেন সাগর ভাই, আপনি কেমন আছেন? ইনশাআল্লাহ ভালো আছি। ভাই, গণিগঞ্জ সাগর ভাই, আমাদের গোলাপগঞ্জ কেন দেখাও না? হ্যাঁ, আমরা গোলাপগঞ্জের তো ওদিকে গেছিলাম, গোলাপগঞ্জ উপজেলা তো দেখাইলাম। হ্যাঁ, তো পানি কিতা কমের নি এখন? পানি কেমন কমছে? উবাও না, তো কেমন পানি কমছে? আগে কেমন পানি আছিল রাস্তাত? অতখান মানে গাড়ি বন্ধ আছিল নি? আর এখন কমছে পানি। বাড়িঘরো কেমন পানি আছিল? ডুবছে। এখন বাইছে নি? আছে নি রাস্তাত আর পানি? আর ইটা কোনো খালেটা আছে না, গাং না কিতা এটা? ভরি গেছে নি? আচ্ছা, আচ্ছা। তো ঠিক আছে, thank you. তোমার নাম কিতা? মোহাম্মদ ইমরান মিয়া। মোহাম্মদ ইমরান মিয়া, বাড়ি কোনানো? পশ্চিম গড়গড়ি। পশ্চিম গড়গড়ি। তাহলে তো কিতা, সামনে দিয়ে আগুয়াইতায় নি? জি, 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 কিতা, ভাই সাহেব বলে অপেক্ষা করে, আমরা যাইতাম, দেখাইতাম, তারা অপেক্ষা করে না। হেলমেট লোক, আপনার এটা হেলমেটে সুন্দর লাগে না। আমরা যাইতাম, তারা গিয়া দেখাই আগে, তারা অপেক্ষা করে না। তো ঠিক আছে, চলউক্কা বড়দা, আমরা আবার যাইগি, একটু ঘুরিয়া আইলাম গিয়া। যাই হোক, আমার বড়দারে লইয়া আছি ইনশাআল্লাহ আজকে, আপনারা লগে থাকউক্কা আর উপভোগ করউক্কা সকল ভিডিও। ইনশাআল্লাহ আমরা আপনারারে দেখানির চেষ্টা করমু। আপনারা মন থাকি দেখবা, শেয়ার করবা। যারা আছইন লাইভো, তারা শেয়ার করউক্কা আর লাইক দেউক্কা। বাস্তব ভিডিও পাওয়ার লাগি আমরার লগে থাকউক্কা, যাউক্কা। গোবিন্দগঞ্জ কে কেন আপনি দেখাও না, পয়েন্ট থেকে চাই। না, সুবহানাল্লাহ, আচ্ছা। তাহলে ভাই সাহেব। রজব ভাই, আমরা তো গোবিন্দগঞ্জ দেখাইছি, যাউক্কা। আমরা গত 3-4 দিন আগে ছাতকর রোড দেখাইছি, ছাতক দেখাইছি, গোবিন্দগঞ্জ পয়েন্ট, গোবিন্দগঞ্জ দেখাইছি, গোবিন্দগঞ্জ তো প্রায়ও দেখাই আমরা। তো ইনশাআল্লাহ আমরা দেখাইমু, অসুবিধা নাই, আমরা দেখানির চেষ্টা করমু। আমরা সময় উপযোগী ভিডিও দিয়া যাই। এখন আমরা পানির খবর উপর বেশি দিরাম যে কোন কোন এলাকা বায় পানি বেশি, এই পানির বিষয়গুলো তোলার লাগিও কিন্তু আমরা ঘুরিয়া গাড়িয়া চক্কর চাক্কর দিরাম। আশা করমু আপনারা আমরার লগে থাকবা আর উপভোগ করবা আমরার সকল ভিডিও। আপনারা কমেন্ট করি জানাইবা কোন জাগাত পানি আছে, কিলা আছে, কোন জাগা দেখতা চাইরা, আমরা চেষ্টা করমু আপনারারে মাঝে মাঝে দেখাইতাম। এখানে প্রচুর পানি আছে, ঢেউ চলে পানির, আপনারা দেখা। জগন্নাথপুর এলাকা। অনেক পানি। আশা করবো আপনারা সাথে থাকবেন, উপভোগ করবেন আমাদের আজকের সকল ভিডিও। আমি আমির হোসেন সাগর আছি, আছেন আমাদের বড়দা আমাদের সাথে। তো বড়দা আপনারা সবে, বড়দা কোনটা কউক্কা, তারা আইবার লাগি না কিতা? জি, আইবা, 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 আইবা। সুন্দর করি কওতে। তুমি তো আগর লাখান মাজানো মাছ ছাড়ছিলা উল্টা পাল্টা। এরা চা খাওয়াত আছইন, ও আইয়া হামাই দিরা ইনশাআল্লাহ, ভাই সাহেব অকল। ও বড়দা, ইটা কিতা? ইটা কিতা? ফেনা নি, ফেনা? গরুর লাগি নি? ও। পানি কেমন আছিল আপনার ওই বাড়ি? এখন কমছে নি কিছু? আচ্ছা, আচ্ছা, বাড়ি ঘরো লামছে নি পানি? আচ্ছা, আচ্ছা, যাই হোক, যাই হোক, আপনারা দেখেন, আমরা দেখাচ্ছি, যাও, টানাই যাও, গ্রামের একটি দৃশ্য, টানাই যাও। গ্রামের একটি দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করছি সরাসরি। আপনারা আমাদের সাথে থাকুন, উপভোগ করুন আমাদের সকল ভিডিও। আশা করব আপনাদের সবাইকে আমাদের এই ভিডিওগুলো দেখার জন্য, সাথে থাকার জন্য। গ্রামগঞ্জের দৃশ্য আমরা বলে থাকি আপনাদেরকে যে আপনিও আমাদের সাথে আসুন। হট হঠাৎ একদিন দেখবেন আপনার গ্রামে আমরা চলে গেছি, আপনার এলাকায়, আপনার বাজারে আমরা চলে গেছি। সিলেটের ম্যাগাজিন টিভি এরকমই কাজ করে। আমরা গ্রামগঞ্জ, শহর, অলিগলি, আপনারা দেখেছেন যে শহর থেকে গ্রাম পর্যন্ত আমাদের চলাচল। প্রতিদিনই কিন্তু আমরা আপনাদের জন্য কোনো না কোনো জায়গা নিয়ে আসি। তো সেগুলো আপনারা দেখেন, উপভোগ করেন আমাদের সকল ভিডিও। খনন করা হয়েছিল গত সিজনে, আপনারা দেখেছেন। খনন করাতে হয়তো অনেক পানি এদিকে যাচ্ছে। হ্যাঁ, জগন্নাথপুরের ভাই সাহেব অকল কই? আপনারা তো কমেন্ট বহুত করছেন, জগন্নাথপুর দেখাইতাম করি। হ্যাঁ। আর লাইক দেউক্কা, লাইক দিন না কেন? লাইক দেউক্কা, যারা আছেন লাইভো, লাইক দেউক্কা। চ্যানেলটা সাবস্ক্রাইব করউক্কা, সময় উপযোগী অকল ভিডিও উপভোগ করউক্কা। সব সময় উপযোগী ভিডিও উপভোগ করবা, অসুবিধা নেই, আমরা সময় উপযোগী ভিডিও দেই। ওখানর নাম কিতা বা? এখানর নাম হলে মোহাম্মদগঞ্জ বাজার, ছাতক, জগন্নাথপুর, সুনামগঞ্জ। ও, খুব সুন্দর একটা ব্যারেজ। ও তো গাই খাল এখান হইছে রে ভাই, এখন ভাঙ্গা শুরু করে দিব ওখানে হুমড়ি। ও আজ রাস্তা আছে, ভাঙ্গা শুরু হয়ে যাবে, অলরেডি হয়ে আছে। এটা হলো মোহাম্মদগঞ্জ বাজার, মোহাম্মদগঞ্জ, জগন্নাথপুর, ছাতক, সুনামগঞ্জ। কথা লেখা লাগে তারা, না নি? তারা আর হইল কি, এটা জগন্নাথপুর মোহাম্মদগঞ্জ বাজার, জগন্নাথপুর উপজেলা, আর ছাতক হইল কি থানা, আর সুনামগঞ্জ জেলা, হ্যাঁ? বহুত লম্বা লেখা লাগে, না নি? প্রিয় বন্ধুরা, কই আছেন? আউক্কা। এই এলাকার অনেক প্রবাসী ভাই বোন আছে। তারার গ্রাম, তারার বাড়ি ঘর দেখো, গ্রাম তো গ্রাম। জগন্নাথপুর তো পেট্রোল পাম্প না, না নি? জগন্নাথপুর। না বা, জগন্নাথপুর পেট্রোল পাম্প হইতে হবে। জগন্নাথ আমি শুনছি না আসলে। হ্যাঁ? ওলা কুচ্চা রে এরা। কিতা হইছে এরা? এরা পাম্প দিয়ে দিয়া। পাম্প তো জগন্নাথপুর তো পেট্রোল পাম্প এটা দরকার বা, গ্যাস পাম্প না, পেট্রোল পাম্প তো দরকার। এরা মোটরসাইকেল চালায়, নতুন মোটরসাইকেল জগন্নাথপুর, এরা কিতা চালায়? খোলা তেল দি। হ্যাঁ, খোলা তেল দিয়ে চলবে সারা। না বা, এটা মানে এনতা ভালো লাগে। জগন্নাথপুর হইল কি প্রবাসী এলাকা, তারা পেট্রোল পাম্প এটা নিজস্ব দিতে পারবে না। আমার লন্ডনর ভাই সাহেব অকল, তারা উদ্যোগ নেউক্কা দে, একটা পাম্প দেউক্কা দে জগন্নাথপুর। খালি লন্ডন কইলে এরা গুসা করলি বা, আমেরিকাত আছইন, ইটালি আছইন, ফ্রান্স আছইন, স্পেন আছইন, সুইজারল্যান্ড আছইন, না কিতা? আর কোন দেশ বা? কোন বেয়ার নাম জানি না আমি। তো কানাডা, ইটালি, তুরস্ক। আর কোনটা কইতারা না? ইন্ডিয়া, ওটা খান্দারও থাকো না, মানে, India, Nepal. India, Nepal, Japan, German. Bhutan. Bhutan. আরো কিতা বা? চায়না, চুয়না। চান চুং মাই ওটা হঠাৎ লইয়া এই যেন আসুন, একটা দিলেও মিলিয়া পাম্প। জগন্নাথপুরে একটা পাম্পর দরকার, দেখেন না? আমরা তেল আজকে কম ভরছি, ও দরকার। আমরা বহুত রিক্সো আছি। এখন বুলে বুলে আইছি, তেল ভরছি না, জানি না কিতা অইব শেষ পর্যন্ত। দোয়া করবা আমরার লাগি। আল্লাহ। ও দেখা মিটার তেলর কাটা একবার লামি গেছে, জানো নি? ও দেখা লামাত নাই। এ পানি আইছে গো। ও দেখা আবার পানি আইছে গো। ও দেখা পানি নাই কি নাই। এ পানি গেছে না। রাস্তা ভাঙছে নি কেন? ও বর্দা ঠেং তুলিল খান্দো। যাই হোক, বর্দা খেয়াল করি যাইও, পানি তো পরিষ্কার আছে লাগে। ও, যে সুন্দর। এবার তো পানি পরিষ্কার, আমরা তো এবার পানি পরিষ্কার নাই। ভাঙ্গি গেছে রাস্তা, আবার ফিরে উঠে গেল। এটা নয়া করা হয়েছিল, গত 2020-র পানি যে সময় আইছিল, এই সময় এখানে এবারে লেতি গেছি। হয়। মানে পানি এমন আছে যে মনে থাকবো না নি? হয়, হয়, 21-এ তো পানি আইছে না, ও রাস্তা ঠিক হয়েছিল, এখন আবার গেছে ভাঙ্গিয়া। ও দৌকা বাড়ি করে পানি আছে, অনুভব। তেরা নি? ও দৌকা পানি এখনো করে যারা। এখনো বহুত গরুদার পানি বুড়াইল। যাও। এখানে হইলে কিতা? সেরা মোহাম্মদপুর। যাও। কসুরকান্দি এলাকা। কসুরকান্দি? ও, কসুরকান্দি এলাকা। বৃহত্তর কসুরকান্দি। যাই হোক, আমরা দেখাইরাম জগন্নাথপুরর পানির অবস্থা, আপনারা দেখরা, আশা করি আপনারা ভালা লাগবো। লগে থাকউক্কা, আমি আছি, আমার বড়দা আহমদ আলী ভাই আছইন। ভাঙ্গা রাস্তা আছে। হয়, আমরা তাইনরে সম্মান করি হিসাবে বড়দা ডাকি। না কিতা আহমদ ভাই? হয়। বেজার অইনি তুমি? না, না। নাম দিয়া কাম কি? বেজার অও না তো? না। বাদে যদি তুমারে কও বুলে বড়দা ডাকিয়া বেড়া লাগাইরাম, তে তারা বেড়া লাগি যাবে। কালকে দেখলাম ফোন দিয়া গিয়া কইরা তুমারে বুলে বড়দা কিতা কুনা তুমি, বড়দা না, আমি তুমার দোকানো আইছি। হ্যাঁ? কইছে না নি? চলো, চলো। যাই হোক, আমরার বড়দা কুনু সময় চুর অই যাইন, লেচু চুর, কুনু সময় ভাড়াটিয়া অই যাইন, বাসা ভাড়া দেওয়ার লাগি সাইনবোর্ড লইয়া ঘুরাইন। আর আমরার বড়দা এখন আছইন হকল বাড়ি ইনশাআল্লাহ। যাই হোক, রাস্তার ও সাইড দেখে রাস্তা খারাপ অই গেছে। আপনারার বাড়িঘর যারা রিভাই দেখিলাউক্কা, মোটামুটি আমরাও দেই ইতা ভিডিও, আপলোড দেয় না। রাস্তাঘাট, বাড়িঘর, গ্রামগঞ্জ, আমরা ইনশাআল্লাহ আরও দিমু আপনারারে। আপনারা কমেন্ট করবা, কোন কোন এলাকা দেখলে আপনারা ভালা লাগবো, আপনারা শেয়ার করতা অইবা, লগে থাকতা অইবা। আমরা যদি একটা ভিডিও করি, যদি ভাই বন্ধু অকলে দেখইন বেশি বেশি, তে ভালা লাগে। আর কিছু কিছু সুযোগে ইট ফিট নেওয়া যায় বাড়ি ঘরো সহজে, আর তারা নৌকা দি নিরা গি সহজে বাড়ি। তারা নেও দুটো পানি গাড়ি। মাই, মাই, রাস্তার অবস্থা খারাপ। এর লাগি তো পানি কেউ লাগি সর্বনাশ, আর কেউ লাগি আগর মাস। কেউ লাগি আগর মাস। ওই তো নৌকা নিরা গি। এই রাস্তা ভেঙে গেছে রে, রসুলগঞ্জ তো মনে হয় বেশি দূর না, জানি। মাই, মাই। যাই হোক, বড়দা, তেল তো বলা লাগবো, তেল কোনো ভালো গিয়া। এই যে রসুলগঞ্জ হয়নি। রসুলগঞ্জ না, জগন্নাথপুর গিয়া বললো। হ্যাঁ। যাই হোক, আমরা আজকে রিক্সো আছি, আমরা তেল, আমরা পাম্পো ভরতাম মনে অইছে না, বড়দায় উড়া টাকা করিয়া লইয়া আইছিল আমার। বুঝছো নি? সুদ্দারে পাইছি না, সুদ্দারে পাইলে কই, সুদ্দায় মনে করি দিলা আনে। আমার মনে যত দুঃখ কইলা কইতাম তারে একবার পাইলে। জড়াইয়া ধরতাম গো আমি বন্ধু আর গলে একবার পাইলে। জড়াইয়া ধরতাম রে আমি বন্ধু আর গলে। গানিক লাগুন না। গাড়ি নষ্ট অই গেছে নি? আমার মনের যত দুঃখ কইলা কইতাম তারে একবার পাইলে। জড়াইয়া ধরতাম রে আমার বন্ধু আর গলে। ওইখানে বাক্কা দোকান দাকান অইছে দেখি, ও তো পানি রে ভাই, এনে তো পানি। পানি এটা বেউতা করি ফেলাইছে, রাস্তারে সানামাতা করি। বেউতা করি ফেলাইছে। রাস্তা উস্তা সানামাতা করি ফেলাইছে পানি। আরে। খুব সুন্দর লাগে এলাকা ওই, এই হাওরটা খুব সুন্দর, হ্যাঁ? চমৎকার এলাকা, চমৎকার। এরা হকল গিয়া লন্ডন বই রইছে, বুঝলেন? হকল লন্ডন না, এরা কিছু কিছু লন্ডন, কিছু কিছু বাড়িত আছে, হ্যাঁ? তুমি তো বেড়া লাগাইয়া মাতো, আর তোমার যে সব গেলাতে এরাই করে। আমার তো বেড়া। এটা খাই না, সব বেড়া। হ্যাঁ, হ্যাঁ, একটা গান গাও, একটা গান গাও। গান একটা লাগাও। একটা গান লাগাও। কেমন নানি? তুকাইয়া বার করো, পাতা উল্টাইয়া দেখো, কোনো মিলে। গাইলে আর না পাইলে আমরা সিলেটি গান। হ্যাঁ। সুখে দুঃখে পড়ি গেলাম। সুখে দুঃখে পড়ি গেলাম দালালি মালা। আমরা সিলটিও ভাই। মসজিদ রে এটা, মসজিদ ফারাই যাই। শাহজালাল রহমতুল্লাহি আলাইহি জামে মসজিদ। এটা হলো কি শুলবাহার বিবি না গুলবাহার বিবি? ও, হ্যাঁ, তাই দিছেন মনে হয়। গুলবাহার। ভাই, এই গাঁওর নাম কিতা ভাই? গাঁওর নাম কিতা? সেরা মোহাম্মদপুর। যাও, এটা হচ্ছে সেরা মোহাম্মদপুর গ্রাম। এখানে একটা মসজিদ হইছে, মোটামুটি দেখা যায় সেরা মোহাম্মদপুর। গানটাও ভুলি গেছি, গান নাম শুনলে গান। সেরা মোহাম্মদ, সেরা বলে তারা। হ্যাঁ? আমরা সিলটিও ভাই, আমরা সিলটিও ভাই, মনটা রঙ্গিলা। গলায় দালালি মালা। আমরা সুখে দুঃখে পরি গলায় জালালি মালা। আমরা আছি জগন্নাথপুর এলাকা, জগন্নাথপুর। আমরা সিলটিও বইন, আমরা সিলেটিও ভাই, মনটা রঙ্গিলা, মনটা রঙ্গিলা। সুখে দুঃখে পরি গলায় জালালি মালা, আমরা সুখে দুঃখে পরি গলায় জালালি মালা। হাতখরাই আর কমলা লেবু, চায়েরও বাগান, সিলেট নিয়া আছে কত মন মাতানো গান। হাতখরাই আর কমলা লেবু, চায়ের বাগান, সিলেট নিয়া আছে কত মন মাতানো গান। হাসনার কুমড়া দারমন, হাসনার কুমড়া দারমন, তারা তো গাইলা, তারা তো গাইলা। সুখে দুঃখে পরি গলায় জালালি মালা, আমরা সুখে দুঃখে পরি গলায় জালালি মালা। রাস্তা হয়নি? হ্যাঁ। যাও। হাতখরাই আর কমলা লেবু, চায়ের বাগান। সিলেট, ইনো আছি রসুলগঞ্জ। রসুলগঞ্জ বাজার আইলাম না। আমরা এই মুহূর্তে রসুলগঞ্জ বাজারে চলে আসছি। আপনারা দেখেন, অনেক পরিচিত একটি বাজার, অনেক বড় একটি বাজার, রসুলগঞ্জ পূর্ব বাজার, high school road, Jagannathpur, Sylhet. তো এখানে আছি, এখান থেকে আপনাদেরকে আজকে রসুলগঞ্জের বাজারের মধ্য দিয়ে যাচ্ছি। আপনারা অবশ্যই একটু ধীরে ধীরে যাব, আপনারা দেখে নেবেন। আপনাদের পরিচিত দোকান বা আপনাদের নিজের দোকান যদি থাকে, তাহলে সেটাও দেখতে পারেন। শেয়ার করেন, রসুলগঞ্জ বাজারের ভিডিওগুলো উপভোগ করেন। সিলেটের ম্যাগাজিন টিভিতে সাদিকুর রহমান ভাই, অসংখ্য ধন্যবাদ আপনাদেরকে, যারা আছেন লাইভে, সবাইকে ধন্যবাদ। রসুলগঞ্জের ও জায়গাখান ঠিক হয় না কেন বা অতদিন থাকি ইট ফেলায় রাখিছে এখানে। যাও, যাও, ডাইনে কাটিয়া বাউয়ে যাইয়া বর্দা। গেছে, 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 যাও, হামাইছে। যাও, গেছে। সুজা কাটিয়া কাটিয়া যাও, সুজা, গেছে। যাও। রাস্তা, ও ভিতরে এখন খারাপ হয়ে গেছে রাস্তা, রসুলগঞ্জে। বহুত দোকান দেখান আছে রে, বসে না, যে বড় বাজার, গরুর বাজার হয়ে গেছে আমাদের। যে বড় গরুর বাজার হয়, বুঝছো নি? ও দেখো, এটা হইলে ওটা বাজার যাওয়া যায়, মানে, কই যাওয়া যায়? হ্যাঁ, এটা যাওয়া যায়, কলকলি লাগে। কই যাওয়া যায়? ও রাস্তা? দুলাল বাজার যাওয়া যায়। যাও ভাই, যাও। তো যাই হোক, আমরা আপনাদেরকে দেখাচ্ছি রসুলগঞ্জ বাজারের অবস্থা। রসুলগঞ্জ বাজারে আমরা আছি, ব্যাংক এশিয়া এখানে একটি আছে, আমরা দেখছি। এবং রসুলগঞ্জ বাজার বার মনে হয় আজকে নাই, মানে আজকে বাজার বার নাই, আজকে খোলা বার। তাহলে মানুষ কম, খোলামেলা, হ্যাঁ। তো রসুলগঞ্জের বাজার, এখানে গরুর বাজার আছে, বিশাল একটি বাজার। ঈদের সময় চলে আসছে, গরুর বাজারে গরুর হাট বসবে। এই যে খুব সুন্দর করে তারা রেখেছেন, একদম ফাঁকা করে, চমৎকার একটি বাজার, কাদামাটি নেই। আপনারা চাইলে এখানে আসতে পারেন গরু কেনার জন্য। আমরা একদিন আসবো না আপনাদেরকে নিয়ে। আচ্ছা, আচ্ছা, সিলেটি ব্লগার লিখেছেন, গত কয়দিন আগে যে বন্যার দৃশ্য তুলিয়া ধরছিলেন। হ্যাঁ, অবশ্যই। যাই হোক, আমরা মোটরসাইকেল আজকে আমাদেরকে একটু ঝাঁকন দেয়, তো মোটরসাইকেল এই জন্য একটু ওই যে কমেন্ট পড়তে একটু অসুবিধা হয়, বুঝছেন? এই যে ঝাঁকন দেয়, দেখছেন কি ঝাঁকন, ঝাঁকন দেয় ভাই। ভাই, গাত দেখা দেখা নিও ভাই, বুঝছো ভাই? গদা, গাত দেখা দেখা নিও, হ্যাঁ, গাত, গাত। গদা, ও মাই, ও মাই, গদা কি করলেন এটা? আমি বললাম আপনি গাত দেখা নিবেন, আপনি গাতের উপর দিয়ে নিলেন কেন গদা? যাই হোক, আমরা আপনাদেরকে দেখাচ্ছি জগন্নাথপুরের আজকের দিনের অবস্থা এবং পরিস্থিতি। আশা করছি আপনারা আমাদের সাথে থাকবেন, উপভোগ করবেন আমাদের সকল ভিডিও। সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আমরা আপনাদেরকে নিয়ে আছি জগন্নাথপুরে। আমরা রসুলগঞ্জ বাজারের দিকে আসলাম। কিছু কিছু জায়গায় পানি বেশি, আবার কিছু কিছু জায়গায় পানি কম। কি বল বদ্দা? ঠিক আছে না বদ্দা? কমছে লাগি দেখা যায়। বন্ধ করে কও বদ্দা। কিছু কমছে লাগি বুঝা যায়, নাই তো পুরা লাগে যাওয়া যায়। বদ্দা। পুরা কতদিন আগে আইলে দেখা গেল, মোটরসাইকেল ছিল, তাহলে যাইতাম পারা, মূল পানিতে যাইতাম পারছি না, বদ্দা। আটকে গেলাম মনে হয় নাকি? ছাতা নেই। বদ্দা, আজকে তো তোমারে খুব সুন্দর লাগে। আজকে ইয়ার্কি করেন তো বাবা। যাই হোক, আমার বদ্দা আছে ইনশাল্লাহ। ড্রাইভারই দেখবে নিশ্চয়ই। আমরা বদ্দা আছি। আপনারা আমার লগে থাকুন, আর উপভোগ করুন। আল্লাহ চলে। আমরা আজকে প্রিয় দর্শক, আপনারা দেখেন, আমরা চলে আসছি রসুলগঞ্জ ওভারটেক করে। নাসিম, এন কে নাসিম ভাই, নিউ ইয়র্ক থাকি দেখরাম। New York, new York তো আমেরিকা না, নাসিম ভাই? দেখরাম গাঁও দেশের ভিডিও। ঠিক আছে ভাই, গাঁও দেশের অবস্থান আমরা তুলিয়া ধরছি। আমরা আছি এখন জগন্নাথপুর পারভেজ স্টোর সহ পাক্কা দোকানে। কিতাব নাম স্বাগতম সম্রাট, কিন্তু জানো। এই গো, কামিনীপুর। এটা হলো কামিনীপুর জামে মসজিদ এলাকা। এখানে কটা দোকানও আছে, আপনারা দেখা। আর এই রাস্তা মনে হয় কাম হয়েছে না রে গো, খালি রাত ঘাটা করবো। ও দোকান খালি আছে। দেখা নেই। তো আমি তো বুঝি আর যে ঝাঁকন দে, ঝাঁকন দে। ইয়াল্লা, এই রাস্তাটা বাক্কা দিন থাকি ভাঙ্গিয়া রাখি দিছে, রাস্তা কাম হয় না কেন বুঝি না। হ্যাঁ, কতক্ষণ জায়গায় আসলাম আরামে, খুব সুন্দর রাস্তা হইছে। আর মাঝে মাঝে লাগি যাবে আরাম। উফ, বেলা হারি লাগে, ফিশারি। জাল বিছাই নি মানে কিতা? পানির উপরে। মাছ বা মাটি উঠে আইব, মনে হয় মাটি আছে। ওখানে লাগি মকরমপুর, বৃহত্তর মকরমপুর। বৃহত্তর মকরমপুরের গেট। অনেক প্রবাসী ভাই অকল আছইন, আইছলাম নির্বাচনের সময় মকরমপুর, জগন্নাথপুর, মকরমপুর। যাই হোক, আপনারা প্রবাসী এলাকায় ইচ্ছে, আপনারা দেখুক, আমার লগে থাকুক, আর চ্যানেলটা এখনো সাবস্ক্রাইব করে দেউক্কা। বাস্তব ভিডিওগুলো পাইবার লাগি, গ্রামের ভিডিওগুলো পাইবার লাগি। আমরা ওদের খালি চাকন দে, চাকন দে মোটরসাইকেলে। রাস্তা অত খারাপ। মকরমপুর আমার এক বোন থাকইন লন্ডন। আচ্ছা, তোমার বোন? এক বোন বলতে, চাচার বোন। মকরমপুর তাইর বাড়ি, না, তাইর বাড়ি মকরমপুর। আমার বাড়ি মকরমপুর। এটা তখন কইতে হবে, আমার দুলাভাইর বাড়ি মকরমপুর। হ্যাঁ, দুলাভাইর বাড়ি। তোমার বড় বোন না হুরু বোন? বড় বোন। তোমার বড় বোন, এটা তো বহুত বয়স হয়ে গেছে। তোমার তো 60-70 হইব না? ওই আর উপরে মারে। হয়, হয়। আমার বদ্দা, আমরা সম্মান করি বদ্দা থাকি। আন্দর আন্দর লাগে। বুঝছেন? বদ্দা ওখান কিরাত গাড়ি গেল? এটা বলে বেদিশা টমটম না হই। হ্যাঁ? বেদিশা টমটম। কেন টমটম না বদ্দা? তোমার মনে হয় ধরে দিচ্ছে না গাড়ি। বেদিশা। এগুলো কোথা গাড়ি? ও, বেদিশা গাড়ি। হয়, হয়। টমটম তো হইলে কথা বল, বদ্দা। কেশবপুর হইলে গিয়া মাত্র 5 কিলোমিটার, যেখানে আমরা রাধা রমণের বাড়ি। ওই ভাই সাহেব অকল, আমরা একটু মজা করলাম আর কি, আপনারা লগে থাকুক্কা। এখানে যদি কোনো গাঁও আসলে হলগাঁওর নাম পাই না তো, যদি আপনারা এই এলাকায় থাকেন, একটু কমেন্ট করে জানান যেন আমরা দেখলাম আপনার কাছ থেকে। আর এখন তো দোকানপাটর কিতা লেখা বা? লেখা নাই নি কেন কিন্তু? লেখা নাই। এক নুর হোসেন ভাই, আমরা আছি আপনার লগে, আপনার লগে থাকুক্কা। আর আমরা মোটরসাইকেলে খালি জাগন দে, জাগন দে, জাগন দে। ও, ও, তো বাচ্চা ধাক্কা দিল আমারে, দেখছেন? তো আছেন তো লগে, এখন লগে থাকুক্কা, দেখিলাম আজকে যখন আমার কত ভাই সাহেব অকলে খুব অভিমান করছেন। খালি কইন ভাই সাহেব সিলেটের হকল জায়গা দেখাইরা, পানির অবস্থা, জগন্নাথপুরের অবস্থা দেখাইলা না। ঘুম থাকি উঠিয়াও দেখি তিন চারটা কমেন্ট করা বিভিন্ন ভিডিওর মাঝে, বিভিন্ন ভাই সাহেব অকলে করছেন। তো তারা অবশ্য আমার ভিডিও দেখবা, দেখে কমেন্ট করবা, যে তারার কথা আমি রাখছি ইনশাআল্লাহ। এটা কোন গাঁও বা? পাগলি? আচ্ছা, আচ্ছা, এটা হলো পাগলি। পাগলি, পাগলি। ও তো ব্রিজ দেখা, যমুনা সেতু। খুব সুন্দর ব্রিজ এটা। এটা বাড়ির ব্রিজ নি, গেটও আছে বা, ব্রিজ। গেট আছে মানে। বাহ, চমৎকার একটা ব্রিজ হইছে, অসাধারণ, অসাম। ইবাদি যাতে গাড়ি ঘোড়া না ঢুকে, ট্রাক বা সমস্যা আছে। ট্রাক কোস্টার না ঢুকবার লাগি কিন্তু এটা মানে বেড়া দেওয়া হইছে, মানে গেট লাগানি হইছে। টুল অফিস আছে এখানে। ও হ্যাঁ, টুল অফিস আছে। মানে আগে টাকা দিয়া বাদে গেট খুলতে হইব না কিতা? গেট খুলতে হইব। যাই হোক, ভালো লাগছে, হকলতা মিলাই খারাপ নাই। এটার নাম কিতা দিছেন আপনি? এগুর নাম যমুনা সেতুর ভাই আর কি, ছোট ভাই, মানে বাচ্চা ভাই। হয়। গুরু ভাই। এগু গ্রামের নাম হলে পাগলি। পাগলি। পাগলি, পাগলি। ওই এই রাস্তার অবস্থা খুবই খারাপ, আরো আগে খারাপ আছিল, কিন্তু রাস্তা কাম হইতো করি মনে হয়, রাস্তা ভাঙ্গাইছইন, কাম হইব, হয়তো একটু লেট হয়, মোটামুটি লেট হয়। ওই পাটলি বা পাগলি না, পাটলি গ্রাম। পাটলি তো আমি হইলাম। ওই, তুমি কইছো ওগুলার তো দেখিয়া পীর বাড়ি দেখিয়া গেলাম, পীর বাড়ি। পাটলি গ্রাম এখান। বুঝছো নি বা? ভাই গো ভাই, খালি জাগন দে, জাগন দে। ও দৌড়ে ভাই, আনছিলা যাইতাম আমরা পৌঁছাই। গাড়ি খানোর যে কষ্ট হয়, পানি খায়, ফেঁকে দি, হাত রেখে, আবাদ রেখে, গাড়ি খান। হ্যাঁ? গাড়ি খান আগে আগে বুড়ো হয়ে যায়। ও দেখো, পানি আর পানি যাচ্ছে। এই, মারি দিছে, মানুষ মারি দিছে। আস্তে যাও, আস্তে যাও। বিশাল চলি গেছে এটা। পানি কমছে নি? ও, ভাই সাহেব, মাথা, ভাই সাহেব, এটা কিতা হইছে? ভালা আছেন? না, এটারে গাঁথনি দেওয়ার, জোহ, কিতা, রুগর গাঁথনি ও, রুগর গাঁথনি দেওয়ার। পানি কেমন কমছে আপনার এই বাড়ি? আলহামদুলিল্লাহ, লামের, যতদিন যা লামের পানি। লামের, কেমন আছিল? ইতা রাস্তাত পানি আছিল নি? জি, এটা বুড়াই গেছে। ও, আচ্ছা, আচ্ছা। এটা আমরা ফাটলি নিয়ে আসি নাকি? জি, ফাটলি নিয়ে। ইগেনও কয় ফাগলি। ফাটলি নিয়ে, দুই ফাটলি, তাই হুনাত ভুল হইছে। জি, আচ্ছা, আসসালামু আলাইকুম। ভাই সাহেব, খেয়াল রাখিও, মারিয়া আসছিল তো উড়াইয়া পারে। হয়। নিজে বাঁচলে গরু বত্তা পাইবা। না কি তারা এখন ভাই? ওই যে বেড়া আছে। ও, যে উড়াইয়া মারছে। অনো তারাও আছইন দেখি, জালালি কবুতর। হে গুসা করছে আমার না। ইয়া, ই কিতা বেটাইন? ও, পানি যে উঠছিল, ও যে ভাইসাব কইছিলা। হ্যাঁ। ও মনে হয় এখান গাড়া বাড়া অই গেছে, নানি? ও তো। ইয়া মালিক, এখানে দেখো, মাইল মিটারর বউডি কেন হয়, তলে মাটি। রাস্তা মানে এসা করা অইছে, নানি? উষা, উষা। ও, উষা করা অইছে, আমি কই এসা করি দিছি। আইয়ে মুখে যে ধাক্কা দিরা আমারে, মানে জাখন দিরা। জাখন। জাখন, মাই গো মাই। ভাইসাব অকল যে জাখন। এগু ফাটলি নিয়ে আছি আমরা। ফাটলি গ্রাম ফালাই, এগু বাজারও মনে হয় ফাটলি না একটা আল্লাহ। ফাটলি বাজার। বাজারর নাম ফাটলি নি? হ্যাঁ। ফাটলি বাজার আছি আমরা এখন। শাবাশ বেটা, এই কি রঙিন মাল হইলা। নাসিম ভাই রঙিন মাল ইচ্ছেন দেখা যায়, 99 সেন্ট কিনা দেখা যায়। ফাটলি ইউনিয়ন অফিস, ফাটলি বাজার। দেখছেন নি? ওগুলো কি ইউনিয়ন অফিস? ফাটলি, ফাটলি। ও দেখো। ব্যাংকও আছে, এশিয়া শাখা দেখতে আছে, ব্যাংক এশিয়া। যাই হোক, দেখি লাগো আরেকবার ফাটলি। ও মা, খালি জাখন দে, জাখন দে, জাখন দে। বড়দা খেয়াল করি যাইও, গাড়ি যাইও, আরে গাড়ি যাইও না। যাই হোক, সাদিকুর রহমান ভাই, এক জাকি, এক বছর, যা কইছো, আয়ু কমবে গাড়ি। ভাই, গাড়ি তো আয়ু কমে রু, আমরারও তো কমে। এখন জাকির লগে খালি, ও তো খালি জাখন দে, জাখন, জাখন দে। বুঝছেন? এই যে রাস্তা সাদিকুর রহমান ভাই, ও তো মাই গো মাই, কোমর উমর তেড়া অই যার গিয়া। ইয়া, ও দেখো জাল এখান পাতাইছে রে বেটা, একটু কোনাত। অত সাহস নেই বেটা, ইয়া মালিক, খালি জাখন দে বা। দে ব্রিজ। ও চাও রে ভাই, পানি আর পানি, ও দেখো। বেটা জাল পাতাইছইন। এবার যে এলাকা, এত তো যাচ্ছে। এটা কিতা জগন্নাথপুর রসুলগঞ্জ সড়ক, ভায়া দিকে দিগপুর না কিতা? উফ, খুব সুন্দর জায়গা রে গো। এই তো একটা বাড়ি রে, এই যে সুন্দর হয়েছে। এরা হকল বাড়িত নাই। এরা তোমার কুমল লাগান লাগে। কিন্তু মোকামাটা নি। বাংলা দরগা, শাহ মাহমুদ মিয়া। যাই হোক, আপনারা দেখউক্কা, ও যে গত বছর, আগের বছর আইছলাম না, এর আগরও পানি আছে, এবার এর আগরও কিন্তু পানি। হ্যাঁ, ও তো ইয়া, মানে লামছে মনে হয় কিছু পানি রে গো। এরা খুব কষ্টে আছে। এরা 2021 সালে যাইছিলাম, ওই দেখাইছিলাম এরারে। ও আচ্ছা, ধরো এখনো গলা পানি কিছু কিছু হতো। এরা যে 21 আর 22-এ ছাড়েন না। হয়, হয়, 21-ও না, 20-ও আইছিলাম, 20-ও পানি আছিল, 21-ও পানি আছিল। জানেন? কত পানি রে ভাই, কেউর আগর মাস, কেউর সর্বনাশ। আর রাস্তার উপরে আছিল গলা পানি। পানিয়ে বুঝা যায়, রাস্তা খালি লেতাইলিছে, লেতাইলিছে রাস্তা। নয়া কাম করা অইছে রাস্তা উঁচা করার লাগি। লাস্টে উঁচা লেতাইলিছে। মাই গো মাই। ও ভাইসাব, কোমর ভাঙ্গিলি ভাই, আমার দিল আটিয়া যাইমু আমি। ইয়া, ইখান যে বড় বাড়ি বা। গাড়ি পার্কিং নিষেধ লেখা আছে, গাড়ি, না, গাড়ি পার্কিং করলে নি হইছে নিয়া। হ্যাঁ? এটা তো বেশিরভাগ টাউনো লেখা থাকে, এগুলো পাশাপাশি। কিন্তু গাড়ি এটা বুঝলাম। যাই হোক, বহুত বড় বড় বাড়ি আছে ইতা বাড়ি, আর রাস্তার অবস্থা রে ভাই, যে অবস্থা আল্লাহ বাঁচাইছইন, যদি আরো 3-4 দিন আগে আইতাম, কোনো আটকিলাম মানে ব্রেক খাইয়া। ইতা বাদ তো গাড়ি চলার কথা নাই, থাকে দি। রাস্তা দেখলে না আটলাম, আর যাইতে আটকে। হ্যাঁ, ফেক দেখা নেই। হ্যাঁ, পিছু লিখে বাচ্চা একটা লেগে রাখি চালাই হলো। ঠিক আছে? ও ভাই, ও ভাই, কি জানো ভাই সাহেব? তুমি কি আমার কোথায় গেলে যাও? খালি জানো রে, জানো রে। বাস, কি আবার এটা কি দাঁড়াবো? সেন্টার নেই। আরডিএফ, ও সেন্টার করছে নি বা? ও মাই, ও মাই, ও তোমার সেন্টার হইছে নি, ফাটাফাটি। বিশাল একটা প্রজেক্ট হইছে। কেশবপুর, ওটা মসজিদ, ওটা দেখি, এটা কিন্তু সাতপুর, সাতপুর নয়, সাতপুর ইসলামিক একাডেমি। আমার মনে হয় সাতপুর তো ফাটিয়া ওটা যে সুন্দর। ও, আরো সুন্দর লাগে। আস্তে করে মানুষে শুনবো। দেখা যায়। সুন্দর তো। ও তো কত সুন্দর রে বাবা, এটা মেডিকেল লাগছে। যাই হোক, খুব সুন্দর একটা মসজিদ, চমৎকার লাগে। আর এখানে একটা প্রজেক্ট আছে, খুব সুন্দর। ও দৌকা এই সাইড ফর করে ফেলাইছে। এটা সম্ভবত ফার্টি ইউনিয়ন হইছে এটা। আর এখন দে, এখন দে, এখন দে। বড়দা, আমি যখন দেখি তা। বড়দা একটু খেয়াল করে চালাইও গাড়ি। ইয়া মালিক, কাঁচায় বাংলায় রাস্তা তো বসে আমার। যাই হোক, আমরা আজকে আপনারারে দেখাইরাম জগন্নাথপুর পানির অবস্থা। চানপুর বাসা দূর নাই, তুমিও ঢং। ও তো চানপুর তো ঘাট, সাইড চানপুর না একটা আছে। তোমার বাড়ি কি বলো? তোমার বাড়ি চানপুর না নি? ও চানপুর নি না? ও চানপুর না, ও চানপুর। বুড়িয়া তো এক নামও। এক নাম। কইলা ওটা তো। ওটাও কইলো। ও আচ্ছা, ওরে ভাই, পানি আর পানি। ইয়া, পানিও তো গরম পানি। এই বিরিজিটা কিতা ওটা? লাইলা উঠি হবে একবার ইয়া। এই, ইয়া মালিক, বুঝা গেছে রোজ না ইন্ডিয়ার পাহাড়। ইন্ডিয়ার পাহাড়। হয়। ওই দেখো, শুনা নে। এগু দেখিলে খুদা হাফেজ লেখছো, নিকান লেখে কিতা লেখছো? সাতাল। হ্যাঁ? সাতাল। সাতাল ফাটলি। ইউনিয়ন ফাটলি, গ্রাম হলি সাতাল। যাই হোক। ও ভাই সাহেব, এই ফেঁকে দিল, ও মাই গো, মাই গো, খান্দি দিব। আইও না রে বাবা, আইছি। আইছি কইয়া কইয়া তো ভাই সাহেব, তুমি আমারে হুতাইলাই আজকে। কি যে যাতা দের। আচ্ছা, অনো ভাই সাহেব, কমেন্ট করা, কিতা করতাম, করতাম গিলা রে ভাই। আমার খালি ইউকে দেখিলাই যেন, খালি ইউকে দেখিয়া জীবন না কিতা। ও দেখো, এটা একটা মসজিদ আছে, অনেক সুন্দর একটা মসজিদ। একটা মসজিদ নি না, একটা মসজিদ, মসজিদ মার্কেট হইছে মোটামুটি। জগন্নাথপুর হিসাবে যে সুন্দর সুন্দর মসজিদ। আল্লাহর রহমতে যারা তো টেকা আছে, প্রবাসী মানুষ, তারা দিরা দিবা আমার লাখান। বাড়িও সুন্দর। হয়, বাড়িও সুন্দর সুন্দর। মসজিদ একটা এদিকে দেখো তো, দেখো। রাস্তা মনে হয় পানি উঠে গেছে। হাজি বাজি তো আছে। কিতা দেখাইতাম রে ভাই সাহেব অকল, এই যে দেখান দেয় আমারে। না, ইলা রাস্তা জানলে ইবাদি আইলাম না। না, না, এই কিতা মারতো? আইতাম না। গাড়ি দিয়ে যাও, যাও। ও, কিতা মুরগির ফার্ম নাকি? ও তো ব্যবসা বাণিজ্য কররা। কিতা কইরা ভাই, বুঝিয়ার না, বর্ডার উডার পার হইলাম না, মেরি দেখতাম বর্ডার, আমি বুঝলাম না। যাই হোক, জুবাউল মনে হয়, ব্লগার সাগর ভাই, মরি, কিতা, মারি, লাই ভাই। আহমদ ভাই রে, না, আহমদ ভাই না, আমার বড়দা, আমার বড়দা। বড়দায় তো আমারে মাররা কইছে, আহমদ ভাইরে মাররা না। বড়দায় কিতা কররা দেখরা নি। আমারে গুতাইয়া গাতাইয়া রাখরা না, আমি কইলাম আটিয়া যাইতাম। এখন গাড়িও খাড়া করা না, আটিয়া যাইতা দিরা না। না, আটিয়া থাকি আরামে গেলাম নি ভাই। বুঝছো নি? ও তো ওই জায়গাটা যে সুন্দর, কিন্তু রাস্তা তো ভাই ভাঙ্গা শেষ করি ফেলাই দিছে। কিতা মারতাম আমি, গলায় উলায় মাথা উঠাম না, দেখা যখন খাইয়া। ইনো কিতা আওরো মাজানো। মুরগর ফার্ম। ফার্ম করে করছে। খুলিয়া গেছে কি দেখি? ওখানে উড়াই নিছে। ফার্ম না কোনটা গুদাম, বাউন বস্তা লই পারে দেখি। হ্যাঁ? না, আমি গুদাম মনে হয়। না, ফার্ম মনে হয়, ফার্মর খানি টানি উড়াই দিছে রে বো। ইয়া, ওটা চাল বাল হলতা লইয়া গেছে কি রে বো? মনে হয় আর উনি ফেলাইছে চাল, এটা হয়, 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 হয়। খালি উনি এখন কমাই দিতে। ও তো করে ভাই, আমি বাড়ি করে পানি, ও তো। জগন্নাথপুর পানি কমছে। আমার জগন্নাথপুরি ভাই সাহেব করলে মনে হয় কমেন্ট করছেন, দেখাইবার লাগি। তারা মনে হয় আছে, তারা দেশের অবস্থা কিতা ভাই বন্ধু করছে না, আরামে আছেন জানবার লাগি। তো ওখানে জানলাম আর কি। দেখার অবস্থা। যেহেতু কিছু ভালা আছে, একটু দেখান মুকামবাড়ি। পীরবাড়ি, মুকামবাড়ি বা বেশ কয়েকটা দেখলাম এই আর কি, সারেং বাড়ি। তো যাই হোক ভাই সাহেব অকল, আমরা একটু আপনার লগে আছি, আপনারাও লগে থাকুক, আর শেয়ার করলে তো খুশি হইলাম মনে হয় ভাই, লাইকও দিলে খুশি হইলাম মনে হয়, একটু লাইক করো, শেয়ার করো, হলতা করো, করো, লগে থাকো, দেখো। আইডি এটা তো আমরা শেষে পুরো আইয়া আছি, তো প্রচুর বাজার ইয়া দেখে নেই দেখা। আমার যে লাগে না একবার করে। ভাই, কিয় ফের? ইয়া, বেটা, ঠেলা ঠেলা রো, একটু সময় তো যাও কি বেটা। ইস, খুব কষ্ট। ভাই সাহেব, পানি আছিল নি ন? হ্যাঁ? পানি আছিল নি কেন আগে? পানি আছিল। ইয়া, হেরান হয়ে গেছেন ভাই সাহেব। যাও। ও ভাই, না লামতাম আমি। মাই গো মাই গো মাই। ই কিতা করলো? ই কিতা করা? বেকটালা অবস্থাটা। না, ইয়া, ভাই, লামাইয়া দাও আমারে। লামাইয়া দাও। এই যে অবস্থা লাগাইছো। এইটা কিতা রে বা, ভাই, এই রে বা। দেখিও, পড়ে যাই ভাই। ডাক্তার আছইন, জগন্নাথপুর ডাক্তার দেখানো নাই। মাই, মা, ইয়া, হাছাউ না, অবস্থা খারাপ অই যায়। অরিজিনালি। ও বাপ রে বাপ, কোমর ভাঙ্গি দিবে। কোমর ভাঙ্গি দিব। কি যে অবস্থা রে ভাই, কোমর ভাঙ্গি দিব। কি যে অবস্থা, কোমর ভাঙ্গি দিব। অবস্থা খুবই খারাপ। ওবায়দি রাস্তাটা আছে নাকি? ও, ওবায়দি ঘুরিয়ে দাও, ওবায়দি। বেতালা অবস্থা। ইয়া। যে তেরা। যাই হোক, গাড়ির বাম্পার ভালা থাকায় এক আত উপরে তুলতে দেখার না। তাই পবিত্র আসর আজানর। কষ্ট দিলাইছো বেশি রে। ও, এখান খাই আমি কষ্ট বেশি পাইছি। এই যে পানি, দেখা নি, ইয়া মালিক। পানি যে ঘুরতে আর কোনো, কতবার আইসলাম, অন্য বাড়িতে কইছিলাম মনে হয়। আর মঞ্জিল, গেছিলাম এক বছর। যাও, সামনে পোস্টার না, রিক্সা বা। এখান খাইয়া উজু আলি গেছে আমার। বুঝছো নি? তো দেখা যায় সারা যাওয়া। না ভাই, এবার কষ্ট বেশি হয়ে গেছে। এই বছর আর এবার যাইতাম না। মাই গো মাই। টাটা। ও মাই গো মাই। Tata company. কেন ছয় জাতর লাগে এখানে মিক্স করা? চাক্কা এক কোম্পানি, বডি আর এক কোম্পানি, ডিজাইন আর এক কোম্পানি। এখন আমি বাংলা বাংলা একটা তারা লাগেন না। তরুণ উদীয়মান তো। ও সামনে ভাই, ও তো কি সুন্দর একটা, কি সুন্দর একটা ভবন আছে। এখন মাত্র 1 মিনিট। নাও তো ভালো। ও কোনো জায়গা পানি খুব বেশি নেই। আচ্ছা, পানি। আজকে পানি খুব কমছে না ভাই। ও দেখো। আচ্ছা। এরা মনে আসলে কিন্তু মানুষ আরো সোহেলগঞ্জ। দেখিও, দেখিও, দেখিও। ও দেখো পানি। আমার নি কেশবপুর বাজার। ঠিক আছে, ঠিক আছে, চালাইয়া যাবো। মাই গো মাই, নৌকা চলে না, ও তো পানি। ইয়া, ও তো পানি ভাই, ভাই, পুরা এই দেশে পানি দেখা যায়। আছে রে, পানি আছে, ও তো নৌকাও চলে। আমাদের পানি কিন্তু আছে, পানি কমছে না, হ্যাঁ। তবে কমে রাখে আছে। ভাই, যে জাগা দিছো রে, বুঝছো না? আমি দেখতেও যাইনি। ওই, ওই, যেমনে দিছো না, যে জাগা দিছো। ও তো বাজারো পানি বা, ও তো। ও তো নৌকা উড়ি গেছে বাজার। আমাদের কেশবপুর বাজার না নি? ও তো রাধা রমন সমাজ কল্যাণ সংস্থা সাংস্কৃতিক পরিষদ। কেশবপুর, রাধা রমনর বাড়ি অনো। ও তো ওনার বাড়ি তুমি গেছো না নি এদিন? না, গেছি না। কে গেল আমার লগে? ও, রাধা রমনর বাড়ি উঠাই নে। বাউল রাধা রমনর যে গান শুনছো না, এই যে কত গান। ও ডাইনর রাস্তা বাইরে রাধা রমনর বাড়ি। বুঝছো নি? আমরা দেখাইছি, আমরা ছিলাম না। না, বামে, বামে ভুল করছি আমি। মাথা তো ঠিক আছে, পেশাব, এটা পেশাব। পেশাব। পেশাব না, পেশার, পেশার। ও তো ওবায়দুল রাধা রমনর বাড়ি, ও ভিতরে। এই লাল বাড়ি এখান না, এখানে আরো অবশ্যই। লাল বাড়ি, হ্যাঁ। হ্যাঁ, এই যে এখান থেকে কিলা ভিডিও দেখাইতাম মানুষের, বাবা। কেশবপুর বাজারর অবস্থা, মাই গো মাই, যে অবস্থা, মানে ক্লান্ত অই গেছি আমি। ইটা কোথা গেটা খাইয়া উঠছো না? এ, ওনারা ফোন করে। ফোন তো করে আর কি, বুঝতে গেলে এখন। গান জানো না? না, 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 না। ও। যাই হোক, তো দর্শক, আমরা আপনারা দেখাইলাম সিলেটের ও নৌকা, কিতা অবস্থা, কে গো? তো আশা করলাম আপনারা লগে থাকবা সিলেটর ম্যাগাজিন টিভি, আমি তো আপনাদের দেখি। ওয়ালাইকুম সালাম। গেছি না, আমি সন্ধ্যার পরে যাইমু, বুঝছো নি? আচ্ছা, আমি জিগাইমু না, যারা, আচ্ছা, আমি জিগাইমু সন্ধ্যার। পপুলার আছে তাহলে। আচ্ছা, আচ্ছা, সন্ধ্যা পরে যাইরাম। যাই হোক, আমরা উপজেলার কাছাকাছি আছি, কেশবপুর ফালাইয়া জগন্নাথপুরর। মোটামুটি আল্লাহর রহমতে আপনারার স্বপ্নটা আজকে পুরা করতাম পারলাম, আল্লাহর শুক্রিয়া। আমার অনেক ভাই বান্ধব অকলে কইছলা জগন্নাথপুরর পানি উনি দেখাইতাম, খবরখান জানাইতাম, বহু চেষ্টা করলাম জানানির লাগি। জগন্নাথপুর শহরর কাছাকাছিও আমরা, উপজেলা স্বাস্থ্য কমপ্লেক্সর রোডও আমরা আছি, ঠিক আছে না নি মাহমুদ ভাই? হাসপাতাল পয়েন্ট, এটা হলো হাসপাতাল পয়েন্ট, ঠিক আছে। জগন্নাথপুর উপজেলা স্বাস্থ্য কেন্দ্র, কত পয়েন্ট আছে তো মানুষ, হ্যাঁ, স্বাস্থ্য কমপ্লেক্স। হ্যাঁ, যাই হোক, এদিকে, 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 এদিকে যাও, তুমি যাও, তুমি যেতে থাকো, তুমি যাইতে থাকো, তুমি যাইতে থাকো, আমি দেখি। যাও, যাও, স্বাস্থ্য কমপ্লেক্স, যাও, যাও। আমরা উপজেলা স্বাস্থ্য কমপ্লেক্স আছি জগন্নাথপুর। মোটামুটি আল্লাহ শুকর, মোটামুটি আল্লাহ শুকর ফালাইছি, মোটামুটি। আর তো বাঙ্গালি তো নাই। এটা হলো 133 নং শিক্ষা সরকারি প্রাথমিক বিদ্যালয়। তোমার শিক্ষা সরকারি প্রাথমিক বিদ্যালয়। 133 নং। ও, শিক্ষা। ও, আচ্ছা, এরা বাবা, বাবা, বাবা। বুঝছি। যাই হোক, ও রাস্তাও যে ভাঙ্গা আছিল, এখন কাম অই গেছে। পাক্কা দিন ভাঙ্গা আছিল। যাই হোক, সকল রাস্তাও আস্তে আস্তে ভালা অর। সরকারে করাইরা। নুর হোসেন ভাই, Bangladesh is beautiful. Thank you comment করার জন্য। আমরা সানলাইফ কিন্ডারগার্টেন স্কুল। হয়। ও তো পানি, পানি, পানি। পানি প্রচুর নাই, প্রচুর পানি। ঠিক আছে? ও তো ভাই, পানি আর পানি। ও, মালিক, না, না, টাউনর লগেও পানি ভাঙে। জগন্নাথপুর। দেখরায়নি? হকলতা বুড়ায়। খালি রাস্তা বাদে বউ, মানে হকলতা অইলে রাস্তা নির্ভর হয়। সাদিকুর রহমান অনেক আগে গেছিলাম জগন্নাথপুর। অনেক আগে গেছিলাম, এখন আর দেখো, দেখিলা হইয়া ভাই সাহেব। অনেক আগে গেছো তো অসুবিধা নাই, দেখছো। দেখছো। এখন যদি নাই তাহলে তো আমরা ভিডিওর মাধ্যমে দেখিলাম, বাইরে আমান জামে মসজিদ। এই নাম দিলাম না, কিন্তু একটা না। রাস্তা ভাই, সুন্দর লাগে রে। বহুত জায়গা বন্ধ দেখা যায়, তারাই সিসি ঢালাই দিলে, হ্যাঁ? ঠিক আছে, বদ্দা? হ্যাঁ। ঠিক আছে, বদ্দা, তাহলে অবস্থা কি, বদ্দা, ঠিক আছে। হ্যাঁ। এই যে ভাই, সরকারি পুলিশ কার্যালয়। ও, এই যে মেঘ দিছি। ও, যে লাস্ট যেদিন আইছলাম। ও, তুমি আসলাই নি? বর্দা, তুমি আসলাই? ও তো পানি। পানি নাই রে বা, ও তো বাসায় গেছে। বিপদ সীমার নিচে দিয়ে আছে পানি, উপরে দিয়ে নাই। ঠিক আছে, বর্দা, পাটলি ইউনিয়ন কলেজ দেখা যায়। গাড়ি ঘোড়াতে লেখা। পানি আছে, পানি আছে, পানি নাই, পানি বলে শরম পাই ভাই। পানি আছে, তবে মানে রিস্ক নাই এখন। পানি এখন কমে, রিস্ক নাই। ও তো পানি, বাজারো bus stand, stand, bus stand, স্ট্যান্ডও পানি দিচ্ছে, বুলাই দিছে বাস স্ট্যান্ড। আমাদের মুন্সিপাড়া জামে মসজিদ। ও মাই গড, জগন্নাথপুর মডেল সরকারি প্রাথমিক বিদ্যালয়। যাও, অনে একটা দিঘি আছে, বড় সুন্দর। ও, ভারত সাগর, ও আচ্ছা, ওটার নাম হলো ভারত সাগর। খেয়াল করছো না মনে হয়? ও ভারত বাড়ি গেছি। আমরা ভারত বাড়ি, আর ওটা হলো ভারত সাগর। ও দেখো। এটা ভারতের মানুষের মনে হয়। ওরা অনেক জায়গায় ঘুরে থাকে। আমি দেখো চাই, যা বিল্ডিং আর নষ্ট, স্বাস্থ্য প্রকৌশলী ভবন। ঠিক আছে, এটা স্কুল মনে হয়। যাই হোক, ও তো গাইবাদি বিল্ডিং আর হইছে, খালি ভাড়া, খালি ভাড়া গেছে, খালি ভাড়া গেছে। টেকা টেকা এটা। ও জগন্নাথপুরের মূল পৌর এলাকা দেখছি মনে হয়। হয়, হয়, এখানে দিয়ে তো কলা, কলা খান চলে। ও, ও, মনে হয় একটা হয়ে গেছে। কালার হলো ওই, কোনো কালার ঠিক আছে, এটা তো ঠিক একটা হয়েছে মানে, আরও একটা। যাই হোক, জগন্নাথপুর দেখিলাউক্কা, ভাইসাব অকল। পানি চিপা চাপা আছে কিছু কিছু পানি। তবে পানি কমার কারণে পানিটা তেমন ক্ষতি করা হইতো না, কাছাকাছি যাওয়াই বার হয়ে গেছে। মাইক তো ব্রিজও যে বিজি, খালি টম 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 টম। ও আচ্ছা, এটা কোন গাঙর বাল্লা আনে? ও আচ্ছা, ওরে ভাই, পানি আর পানি, কে, কে, কা? চেহারা নেও তো, হলুদ দিতে পানি। মালিক, ছোট হয়ে গেছে না? পানি দেখরা, ঢের হয়ে গেছে। ওই তো ভালো, ভালো, দেখতে, আমি কিতাব আছে, বে, বে, বে। ওই দেখো পানি। দেখরা নি? এই যে ভাই, বাস আসছে গো। যাই হোক, আল্লাহ তাআলার রহমতে জগন্নাথপুর পর্যন্ত আইয়া আগে পৌঁছি। ভুল কইছে, পৌর পয়েন্ট, ও তো পৌর পয়েন্ট। না, ওটা পৌর পয়েন্ট, কইছি পৌরসভা ভিতরে মনে হয়। ও, আচ্ছা, আচ্ছা, আচ্ছা। জগন্নাথপুর বাজারো আছি আমরা, ইনশাআল্লাহ। আমরা একটু আপনারা দেখাই দিকে চাটা খাইমু, খাইয়া বাদে ইনশাআল্লাহ যে কোনো একবাদি রওনা দিমু। না কিতা? যাই আমার। আমার কুটুম আছে তোমার? কুটুম আছে, পানি আছে। পানি আছে না সেটা? তুমি দেখি জানোই তা, বুঝলাম না। হ্যাঁ? তুমি বাদে আও না কিতা বড়দা? হয়। কেন আও? মাছ মারিয়া যাবে, সব বলতে নি। ওই। বড়দা আবার বড়িও বাইন, বড়ি ভাইয়া মাছও বেচইন বড়দা, বড় বড় মাছ। আপনারা কিনতে চাইলে বড়দার লগে যোগাযোগ রাখবা। এটা বাসাত হোম ডেলিভারি দিবা বড়দায়। সেটা একটু বেশি লাগবো আর। না কিতা বড়দা? যাই হোক, জগন্নাথপুর, রাস্তার নাম কি জানো নি? খসুয়া গরু দেখাও। ইয়া মালিক সাদিকুর রহমান ভাই, খসুয়া গরু তো 3 বছর আগে তুকাইছিলাম। এবার ইনশাআল্লাহ, এবার কুরবানির ঈদর আগে খসুয়া গরু যদি তুকাইয়া না বার করি, তে আমার নাম বদলাই দিবা আকিকা করিয়া। বুঝছো নি সাদিকুর রহমান ভাই, খসুয়া গরু? ইবার সন্ধান বার করমু খসুয়া গরুর। যেটা বাটো আছে, গত বছর কুরবানির ঈদো তুকাইলাম তিন আলা শিং, তিনটা শিং গরু, তিন আলা শিং গরু বার করিয়াও লোক ছাড়ছি। আমার কত ভাইসাব অকলে বিদেশ থাকি ফটো দিছইন তিন আলা শিংর গরু। ইবার কিন্তু বার করিলিমু তিন লেঙ্গুর আলা গরু। ইটা খসুয়া থাকবো, লেঙ্গুরও থাকবো তিনখান। ইবার বাট লাগি গেছে সাদিক ভাই। যাই হোক, nice video, thank you, অসংখ্য ধন্যবাদ সাদিকুর রহমান ভাই। আর আমার রফিক ভাই, রাকিব হুসাইন, thank you. Nice, Sadikur রহমান, খসুয়া, যাই হোক। আর জুবাহি blog UK, thank you. তোমার সিতাই কইবা। হ্যাঁ, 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 তিন লেঙ্গুর, হ্যাঁ, হ্যাঁ, লাগি গেছে বাদাম। যাই হোক, তো যাই হোক, প্রিয় দর্শক অকল, সিলেটর ম্যাগাজিন টিভি থাকি আমরা আছি আপনারার লগে। রাস্তা না নি? হ্যাঁ, এগুলো কি রানীগঞ্জ রাস্তা, রানীগঞ্জ। আপনারারে আমরা দিলাম ভিডিও রানীগঞ্জ। সুন্দর, চমৎকার। Very nice, beautiful. It's very beautiful. I knew from the sign. I know I can come. Right, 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 right. Rakib ভাই, বন্ধ your video, please. বুঝছি না। যাই হোক, এদিকে এই যে দেখেন, পানি আর পানি। পানি তেমন নেই, এখন জগন্নাথপুরের পানি অনেকটা কমে গেছে। এই যে দেখেন, পানি এদিকে দেখা যাচ্ছে। রানীগঞ্জের রাস্তায় এই মুহূর্তে অবস্থান করছি। হ্যাঁ। রে ভাই সাহেব, একলা একলা করবো গো। ভাই। বিপদ সীমার নিচে দিয়া না, এখন বিপদ সীমার উপরে দিয়া। মাজারের ভিডিও, আসলে মাজার কোন ভিডিও বুঝছি না, কোন মাজারের কথা কইরা। যাই হোক, ও যে চাচা আইরা, দুই চাচা আইরা আইডি আমার, তারা আমার পরিচিত, তারা সামনে একটু রাখিও। ও দুই চাচা আর সামনে রাখো। চাচা ভালা নি বা? ভালা আছো নি? ডাকে না বেটা চাচা তো। কামো গেছো শিওর তো? আচ্ছা, পানির কথা কও আমরারে কিছু, পানির কোনটা কও? পানি তো কমের নি? জি, আগে তো বাইরে করে পানি উঠি গেছে। কতখান কমছে পানি? এখন মানুষ কিছু বারইছে নি পানি, ঘর থাকি পানি বারইছে নি না এবার অইছে? কেউর ঘর বারইছে, কেউর ঘর রইছে। কতদিন থাকি পানি? পানি 7-8 দিন। মানুষ খুব কষ্টত আছে না নি কিছু কিছু মানুষ? কোন এলাকায় পানি বেশি এখন বর্তমানে? না ওলাও? জি, অনো পানি বেশি। সিলাউরাবায় বেশি নি? ইবায় পানি বেশি না, রানীগঞ্জর ইবায় কম। কুশিয়ারার ইপারো না, ওপারো পানি। কুশিয়ারার ইপারো কিতা পানি উঠতো পারে না নি? উচা না? ওহো। কুশিয়ারার পানি আইছে নি ভাই? সিলেটের পানি, সুরমার পানি। সুরমার পানি আবার নামছে। এইবার আপনারা এইবার গাং গেছে কুশিয়ারা নি? রানীগঞ্জ ব্রিজ যেটা, এটা কুশিয়ারা নদী। এটা কুশিয়ারার উত্তর, দক্ষিণ পারো, এই পারে পানি নাই। পানি উঠছে না, আর ওপারে উঠে গেছে। আর এই গাঙ্গর নাম কিতা? এই গাং তো ধরো গাং দেখা না। নাম কিতা এটার? এটা ওই জগন্নাথপুরের গাং। হ্যাঁ। খাটা গাং কয়। খাটা গাং। খাটা গাং। আপনার গ্রাম কোনটা? ও গ্রামের নাম কিতা? হবিবনগর। হবিবনগর আছি আমরা। যাই হোক ভাই সাহেব অকল, thank you চাচা, কষ্ট দিলাম। আমরা আপনারারে দেখাইরাম হবিবনগর বা রানীগঞ্জ এলাকা, এই এলাকার পানির অবস্থা এবং পরিস্থিতি আপনারার গেছে তুলিয়া দিলাম সরাসরি। আপনারা দেশ বিদেশ যে যেখানো আছইন, আজকের সুন্দর পরিবেশর সুন্দর ভিডিও আমরা ইবায় দিয়া আর বেশি দেখতাম না এরকম। এই এলাকার অবস্থা এবং পরিস্থিতি দেখউক্কা কিলা লাগে, আপনারা যদি ভালা লাগে, তে আমরার লগে থাকবা, চ্যানেলটা সাবস্ক্রাইব করবা, বাস্তব ভিডিওগুলো উপভোগ করবা। আমরা আপনারারে জগন্নাথপুর অইয়া আবার কিতা ডাবরর ওদিকে দেখাইমু আপনারারে। না কিতা, বড়দা? ভালা জাগা বা। অয়, হবা দেখাইলিমুনে আপনারারে, আপনারা লগে থাকইন জানো। তোমার মাত আইছে না, তুমি তো পেশা উঠি গেছে, পেশা উঠি গেছে। ধরি আনে মুসরা মারি দেই। ও তো মানুষ থাকে কিলা ওখান দেখো। ও আচ্ছা, ও তো, কারণ ও তো কি আমি উঠা উঠা বাস পাবো, তাই। মানে কোথায় হে? এটা বাঁশ মনে হয়, এটা জল লাগি মনে হয়, বেলর লাগি না কিতা? হয়। এবার যে ও বেল হইতো না কিতা? ও ব্রিজের উপরে যাও বা, এবার লামো মনে। তুমি তো জাগা ছিল না, না গাড়ি ওরা রাখিলা বা। ই গাং গান কিতা? ও মাই গো মাই। ও, খাওয়া দলিস আমার। যে টাকান দিলা রে ভাই, তুমি ইলা দিবায় আমি জানতাম না। তুমি আজকে দুশমনি মিটাইলায় ইচ্ছা মতো, হ্যাঁ? দেখি তোমার ঠিক আছে নি কোমর উমর? যে দেখান। হয়, হয়। ভাই সাবর আমার বর্দার কমরো তুলিছে, বাসা, বর্দার হালতটা দেখো। ইস, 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 বর্দা, তুমিও কুটার দরিয়া হুতিরো। ও বর্দা, ইনো না বা বর্দা, তুমি ইনো না, ও কুটার দরিয়া উবাও না, আঞ্জা করে দরিয়া। হয়। ও আসলে না, তে উবাই থাকো জিম দরিয়া। চাচা, কিতা বা, ভালা নি? বাড়ি ইনো কোনখান, কোন গ্রাম ইটা? হবিবনগর নি? পানি কমের নি? কমের না নি? ইবা গ্রাম নাই মনে হয়, না নি? কোন রাস্তা বাজি? তে ই সাইডর মানুষ সবাই বারইন নি? হউ যে ভিতর গ্রাম। এরা বারয় কিলা তখন? সব সময় নৌকা নি? এওত মাসও নৌকা লাগে নি? হ্যাঁ? বেটারে কিতা করছি? না, বেটা তো ফাঁক না, থিত ফাঁক না। এর লাগি বেটারে জিগাইরাম না, ইন্দো চাচা। ও চাচা, ও যে এখান, ও যে ব্রিজ একটা যা বাদি, ইটা এই ব্রিজর নাম কিতা? ইটা অইলো গিয়া এটা নলজুর নদীর ব্রিজ। কিতা নদী? নলজুর নদী। নদীর নাম নলজুর নি? নলজুর। ই বেটায় নু কইলো খাটাগাং বুলে ইটা। খাটাগাং তো ইটা মাতৃভাষা খাটাগাং। আর লেখাপড়ায় বই পুস্তক অইছে গিয়া নলজুর নদী। নলজুর। অউ যে অত মোটা গাড়ি এখান গেল, যদি ভাঙ্গা পড়ে তো। এই ব্রিজ যদি অত বড় গাড়ি যাওয়ার ব্রিজ নি বেটা এখান। এখন কিতা করবা, সরকারের সুবিধা, সুবিধা। অয়, বুঝছি, বুঝছি। চাচা কিতা গান গাইতা নি আগে না কিতা? অউ নু, সব ভাইসাব নু কইন। অয়। শরীর গতর ভালা আছে তো? পানি নি আপনার বাড়িত? না, আর উঠার সম্ভাবনা আছিল, এখন নাই। পানি এখন কমের না বাড়ে কিলা? কমের না। কেমন কমছে? বেশি কমছে নি? কমছে, মনে করো যে 6 ইঞ্চি কমছে। 6 ইঞ্চি পানি কমছে। যাই হোক, আমরা আছি জগন্নাথপুর রানীগঞ্জ রোডে। আপনারা দেখলেন যে বৃহত্তর বিশাল একটি এলাকা আমরা আপনাদের কাছে উপস্থাপন করেছি। জগন্নাথপুরের পানির অবস্থা আপনারা জানতে চেয়েছিলেন, সেটা আমরা কিন্তু সরাসরি তুলে ধরার চেষ্টা করলাম। আশা করি দেশ বিদেশে যারা আছেন, এই এলাকার ভাই বন্ধু যারা আছেন প্রবাসে, আপনার এই জন্মভূমি, আপনার প্রিয় এলাকা জগন্নাথপুর তথা জগন্নাথপুরের রানীগঞ্জ, আমরা যেখান থেকে এসেছি, আপনারা অনেকেই নতুন এসেছেন, জানেন না। আমরা একদম বিশ্বনাথের বৈরাগী থেকে সিঙ্গেরকাছ, রসুলগঞ্জ, টুকের বাজার হয়ে কেশবপুর হয়ে আমরা স্বাস্থ্য কমপ্লেক্স উপজেলা জগন্নাথপুরের রাস্তা দিয়ে জগন্নাথপুরের টাউনের দিকে ঢুকে বাজার হয়ে আমরা এসেছি এখানে। কোন গাঁওয়া? হ্যাঁ, হবিবনগর ইসগাঁও। ইসগাঁও। ই অত মোটা বা মোটা মোটা বাঁশ কার ইতা? হ্যাঁ, বেলের বাঁশ নি। হ্যাঁ। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। ভাই, আসসালামু আলাইকুম। জি ভাই, জি, আমাদের লগে ভাই। ও, খেয়াল করছি না ভাই। জি। কোন সময় ভাই? বুঝছি, বেরোবেন বিকালে। না, এগু তো অনো যাইতে অইলে কান্দাত থাকা লাগবো, দূরই গেলে তো আর অইতো নায়, আওয়া যাইতো নায়। জি আচ্ছা, জি আচ্ছা, জি আচ্ছা। জি আচ্ছা ভাই। ওকে, আসসালামু আলাইকুম। যাই হোক, চমৎকার একটি জায়গা, চমৎকার একটি পরিবেশ, সুন্দর একটি পরিবেশের মধ্যে আমি এখন দাঁড়িয়ে আছি আপনাদের সাথে নিয়ে। আপনারা শেয়ার, এই ভাই সাহেব, এরে, না, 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 আমি মানে নিতাম পারছি না, পড়ি যিবায় একটা। তুমি তো আসলে বুঝতে পাররায় না রে ভাই। না, না, তুমি, না, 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 ডুম করি করি পড়ি যিবায়। তুমি মোবাইল যেলা ঘুরাইরায়, তাও ইলা ঠিক নায় কিন্তু। অত রিস্ক। না, পুরানা হোক আর নয়া হোক ভাই, বাদে আমারে বিপদো ফালাইবায়, বুঝছো? আমারে বাদে বিপদো ফালাইবায়। তুকাইয়া পাইতাম না, বাদে কে কেমনে কইবো, কই গেছো কি তুমি? যাই হোক, এই যে আমি আপনাদেরকে ভিডিওটি দিচ্ছি, আশা করছি আপনাদের সকলের সহযোগিতা থাকবে ইনশাল্লাহ। আমাদের আজকের এই ভিডিও সরাসরি আমরা আপনাদের কাছে উপস্থাপন করলাম। অনেক লম্বা একটি ভিডিও দিয়ে দিয়েছি, প্রায় 1 ঘন্টার উপরে লাইভটি হয়ে গেছে। বিশাল জায়গা জুড়ে আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম। তবে এটা হচ্ছে জগন্নাথ, পানি কমছে। সাদিকুর রহমান ভাই, এতদিন লাইভ শরিক হতে পারি নাই, মোবাইলটা চুরি হয়ে গিয়েছিল এজন্য। Thank you Sadikur রহমান ভাই এবং আর কে বিড়াল টিভি। ধন্যবাদ। M M brother কই আছে? জগন্নাথপুর আছি। আপনারা যারা আছেন অবশ্যই সাথে থাকেন। সাদিকুর রহমান ভাই, অসংখ্য ধন্যবাদ আসার জন্য, এবং এখন থেকে আপনাকে পাবো। কই থেকে আইরা রে ভাই সাহেব? কই আলা খেলাত আসলে না কিতা? মাছ মারা নি, মারছো নি মাছ? আচ্ছা, আচ্ছা। তো চমৎকার জায়গা, আমরা চমৎকার জায়গা থেকে চমৎকারভাবে ভিডিওটি উপস্থাপন করার চেষ্টা করছি। How are you? How are you? ধন্যবাদ আপনাদের সকলের। নিরাপদ থাকুন, সুস্থ থাকুন, আমাদের সাথে থাকুন, সিলেটের ম্যাগাজিন টিভির সাথে থাকুন। সেই প্রত্যাশা, আশা রেখে আমরা এই মুহূর্তে বিদায় নিচ্ছি এই ভিডিও থেকে। আপনারা আবার আসবেন, দেখা হবে, কথা হবে। আরেকটি লাইভে আমরা যাব, সেই লাইভটিও আপনারা উপভোগ করবেন। এই, এই মিয়া, এই, এই মিয়া, বাড়ি কই? এই বর্দা পড়ি যিবায়, পড়ি যিবায়, বর্দা পড়ি যিবায়। আমার বর্দারে লইয়া বহুত বিপদো আছি, বর্দার লাগি জিঞ্জুরে ছাড়া রাখা লাগবো। তাইন খালি গাড়িত উঠতা আর চালাইতা আর গাড়ির কান্দাত থাকতা, যাতে 2-3 হাত লম্বা অয় আর কি, গাড়িতে লামতা পারতা আর উঠতা পারতা, অউ ব্যবস্থা করা লাগবো। অয় যাও কিলা যার, দেখো, এই বাপরে বাপ। ধন্যবাদ, আমরা আরেকটি লাইভো যাইরাম, আপনারা থাকবা ইনশাল্লাহ। ওকে, বর্দা, ওকে। ধন্যবাদ।